2015년 문학일보 어머니의 계절 최영랑 1958년 전북 정읍출생 중앙대 예술대학원 문예창작 전문가 과정 주료 어머니의 계절 빈집엔 봄이 오지 않고 여름도 오지 않고 빈집의 계절만이 서성거린다. 빈집은 쉽게 들어갈 수 없고 대문 안에 들어서도 속이 잘 보이지 않는다. 그것은 시끄럽고 어스름한 저녁 누구라도 거부하는 빈집만의 습관이 있다. 그림자 없는 대문에서 빈집의 툇마루를 바라보면 그곳은 포근했던 무릎, 포근한 미소가 떠올라 헐렁한 하루가 부풀었다. 사라진다. 눈을 감고 나는 경직된 다리를 뻗는다. 가끔 무릎을 내어주는 거기 정류장에서 너그럽다. 잡초들이 슬그머니 들어와 영역 다툼에 휘말려도 장독대의 도깨비풀이 항아리 속을 욕심내어도 그냥 말줄임표만 사용할 뿐이다. 빈집은 기다린다. 밤나무가 뒷마당에 밤토를 툭툭 던지고 바람이 기아장을 와장창 깨뜨릴 때도 빈집은 그냥 좋은 날이야 라고 말한다. 빈집은 어느 때보다 여유로워 멀리 떨어져 있어도 욕심을 부리지 않는다. 내가 바라보는 집이 자꾸만 멀어져 간다. 그 집에 가까이 가야 한다. 들어가 마당을 지나 툇마루에 가서 다른 무릎을 위로해 주어야 한다. 어머니의 계절 2014년 한국일보 대화 김진규 1989년 경기 안산 출생 경희대 국문과 4학년 재학 중 대화 메마른 나무웅이에 새 한 마리가 구겨져 있다. 다물어지지 않는 부리 위를 기어다니는 어두운 벌레들 작은 구멍에 다 들어가지 않는 꺾인 날개가 바람에 흔들리는 이파리들의 그림자를 쓰다듬고 있다. 누군가가 억지로 밀어넣은 새의 몸을 오래도록 들여다본다. 나도 분명 그런 적이 있었을 것이다. 어울리지 않았던 것들의 속을 채워보기 위해 아기가 맞지 않는 열쇠를 한번 밀어넣어 보듯이 혼자 날아가지도 못할 말들을 해본 적이 있었을 것이다. 둥근 머리통을 한참 보다가 눈이 마주친다. 이쪽의 눈과 저쪽에 있는 새의 눈이 마주치자 여태껏 맞아본 적 없는 햇빛이 머리 위로 쏟아진다. 머리통이 간지러워져서 나도 어딘가 머리를 들이밀어 본 적이 있는 것 같은데 방에서 방으로 옮겨갈 때의 걸음을 생각해보니 나는 언제나 이곳과 저곳에 구경을 넣는 사람인 것 같아. 누워있는 사람의 말을 대신 전할 때 구겨진 새의 몸을 손으로 감싸서 누구한테 내밀듯 나도 어떤 말인지 모를 말들을 했던 것 같아. 새의 부리가 나를 보고 옹얼거린 것 같아서 내 귀가 어쩌면 파닥거리다가 날아갈 것 같아서 나무옹이를 나뭇가지로 쑤신다. 좀 더 따뜻한 곳으로 들어가라고. 삼키지 못할 것들을 밀어넣듯이 밀어넣는다. 2014년 중앙신인문학상 옆구리를 긁다. 임소라 1987년 대전 출생 한국예술종합학교 서사 창작과 재학 중 옆구리를 긁다. 빈대가 올맞다. 까마귀 몇 마리가 쥐 한 마리를 사이좋게 찢어먹는 걸 구경하다가 아무 일 없는 길거리에 아무 일 없이 앉아있다가 성스러운 강물에 두 손을 적시다가 모를 일이지만 풍경이 어디선가 빈대가 올맞다. 빈대는 안 보이고 빈대는 안 들리고 빈대는 안 병들고 빈대는 오직 물고 물어서 없애려 할수록 물어뜯어서 남몰래 옆구리를 긁으며 나는 빈대가 사는 커다란 빈대가 되어간다. 비탈길을 마구 굴러가는 수박처럼 나는 내 몸이 무거워지고 굴러가는 것도 멈출 것도 무서워지고 공중에 가만히 멈춰있는 새처럼 그 새가 필사적으로 날아가고 있다는 사실처럼 제자리에 인 것 같은 풍경이 실은 온 힘을 다해 부숴주고 있다는 걸 알고 있는 모래들이 있다. 빈대는 나 대신 나를 물어 살고 빈대는 나를 물어 나 대신 내 몸을 발견한다. 빈대가 옳았다. 풍경을 구경하다가 2014년 동아일보 오리시계 이서빈 1961년 경북 영주 출생 한국방송통신대학 국문과 졸업 오리시계 겨울 오리가 연못 속으로 걸어 들어갔다. 저녁이면 다시 걸어 나온다. 연못으로 들어간 발자국과 나간 발자국으로 눈은 녹는다. 시침으로 웅덩이가 닫히고 방수까지 되는 시간들. 오리는 손목이 없는 대신 뭉툭한 부리의 시간을 가지고 있어
무심한 시보를 날린다. 시침과 분침이 걸어나간 연못은 점점 얼어간다. 여름 지나 가을 가는 사이 흰 날짜 표지 건널목처럼 가지런하다. 시계 안에 날짜 없고 시간만 있다. 반복하는 시차만 있다. 우리 나랑한 날짜들, 어느 달은 28마리, 어느 달은 31마리, 가끔 붉거나 푸른 자국도 있다. 무게가 덜 찬 몇 마리만 얼어있는 웅덩이를 보면 손목시계보다 벗어놓고 간 시계가 더 많을 것 같다. 결빙된 시간을 깨면 수세기 전 물속에 스며있던 오차들이 꾀꾀거리며 걸어 나올 것 같다. 웅크렸던 기타를 털고 꽁꽁 얼다 풀리다 할 것 같다. 오늘 밤 웅덩이는 캄캄하고 수억 강년 연대기를 기록한 저 별빛들이 가득 들어있는 하늘은 누군가 잃어버린 야광시계다. 2014년 신춘문예 당선시 2014년 경향신문 갈라진 교육 심지연 1990년 경남 김혜생 단국대문예 창작학과 4학년 재학 중 갈라진 교육 오빠 내가 화장실 가다가 들었거든. 내일 아줌마가 우릴 갖다 버릴 거래. 그 전에 아줌마를 찢어 밝히자. 우리가 죽인 토끼들 옆에 무덤 정도는 만들어줄 생각이야. 토끼 무덤을 예쁘게 만들어주는 건 오빠의 즐거움이잖아. 아줌마는 가슴이 크니까 그건 따로 잘라서 넣어야겠다. 그년의 욕심만큼 쓸데없이 큰 젖. 여긴 아줌마가 오기 전부터 우리 집이었어. 난 절대 쫓겨나지 않을 거야. 너 시들지 않는 새엄마를 시기하고 있구나. 아버지가 무능해서 고생하는 예쁜 나의 새엄마. 그녀가 나를 버려도 괜찮아. 개처럼 기어가서 굶겼다고 말하면 그만인걸. 그게 안 먹히면 그녀의 가슴을 빨고 엄마라고 부르면 되지. 잠설치는 아이를 달래는 척 밤마다 날 찾을지도 몰라. 자꾸 커지는 나를 본다면 오히려 그녀는 아이가 되겠지. 아 못생긴 엄마가 떠나면서 주고 간 선물. 예쁜 우리 새엄마. 2013년 한국일보 쏘가리 호랑이 이정은 강원도 평창군 출생 강원대학교 사학과 졸업 BCT 벌크 시멘트 트레일러 운전 쏘가리 호랑이 나는 가끔 생각한다. 범들이 강물 속에 살고 있는 거라고. 범이 되고 싶었던 큰아버지는 얼룩얼룩한 가죽의 쇠촉 자국만 남아 집으로 돌아오지 못하고 병창 아래 엎드려 있는 거라고. 하루비는 밤마다 마당이를 단단히 여몄다. 아버지는 굴속 같은 고라당이가 싫다고 산등간으로만 쏟아진다. 생각나면 손가락만 하나씩 잘라먹고 날 뱉어냈다. 우두둑 소리에 앞 병창 기퉁이가 와지껏 무너져 내렸고 아버지가 밟고 다니던 병창 아래서 작사를 간다. 바위 너덜마다 사슴떼기 몰려나와 청태를 뜯고 멧돼지 곰이 덜컥덜컥 나무 등걸 파헤치는 소리. 내가 작사를 움켜쥐어 물속 산맥을 타넘으면 동굴무늬 우스리 범이 가장 연한 물살을 꼬리에 말아 따라오고 내가 물속의 들판을 걸어가면 구름무늬 조선표범이 가장 깊은 바람을 부레에 감춰 끝없이 달려가고 수염이나 나다슬라나 큰아버지는 덤불에서 장가를 주워 먹고 동굴속 낙엽잠이 들 때마다 내 송곳니는 점점 날카로워지고 짐승의 피를 몸에 바를 때마다 나는 하루하루 집을 잊고 아버지를 잊었다. 벼락에 부러진 거대한 사슬의 나무 아래 저 물박 인간의 나라를 파묻혀 버렸을 때 별과 별 사이 가득한 이끼가 내 눈에 흰 창을 지우고 등줄기 가득 가시가 돋아났다. 심장이 들로 갈라져 아감이 양쪽에서 퍼덕 거리기 시작했다. 산과 산 사이 소와 여물과 소가 끊일 듯 흘러간다. 좌양하면 틀지 않고 수십 대를 버티는 일가붙이들. 지붕과 지붕이 툭툭 붉어진 저 산 줄기줄기. 큰아버지가 살고 할아버지가 살고 해지는 병창 바위 천마에 걸터 앉으면 언제나 아버지는 없는 손가락 나는 절벽이란 뜻의 강원도 사투리 골짜기란 뜻의 강원도 사투리 2013년 중앙신인문학상 산만강연을 풋사가의 속도로 황운주 1966년 홍천 출생 상명대학교 불어교육과 졸업 산만강연을 풋사가의 속도로 아삭 창문을 여는 항구를 사과나무 기쳐 사방이 없어 부푸는 둥근 것들은 동쪽부터 빨갛게 물들어간다.
가수한 중천으로 핑그르르 누군가 붉은 전구를 돌려 끄고 있다. 당분간은 철조망의 계절, 어두워진 빨강, 눈밖에 난 검은 여름이 여름 내내 흔들리다 간 곳에 흔들린 맛들이 떨어져 있다. 집 한 채를 허무는 공사가 한창이고 유독 허공의 맛을 즐기는 것들의 입맛에는 어지러운 인이 박혀 있다. 죽은 옹이는 사과의 말을 듣는 기 지난 가을 찢어진 가지가 있고 그건 방향의 편에 북향에도 쓸모없는 편애가 한창이다. 비스듬한 젖목의 자리 망종 무렵이 기울어져 있어. 씨 뿌리는 철 서로 모르는 계절이 어슬렁거리는 과수원 바람을 가득 가두어 놓고 있는 철조망 사과는 지금 환경 75도 윗목이 따뜻해졌는지 기울어진 사과나무들 이 밤 철모르는 그문딸은 풀사과처럼 산만강변을 달릴지도 모른다. 2013년 조선일보 손톱 깎는 날 김재현 1989년 거창 출생 경희대학교 국문과 재학 중 손톱 깎는 날 우주는 뒷덜미만이 환하다 기상청은 흐림 구름 사이로 드문드문 쏟아지는 빛 속에는 태양이 아닌 몇 억 광년쯤 떨어진 곳에 소식도 있을 것이다. 입가에 붙은 크림 자국처럼 구름은 흩어져 있다. 기상청은 거짓. 오늘 나는 1,000원짜리 손톱깎이 하나를 살 것이다. 태어났을 때부터 내 손톱은 단단했다. 누구나 그러하겠지만 엄밀히 말하면 그것은 나의 밥값이었다. 어릴 적부터 손톱에 관해선 그것을 잘라내는 법만을 배웠다. 화초를 몸처럼 기른 어머니를 보고 자랐지만 나는 손톱에 물을 주거나 낮은 목소리로 노래를 불러주는 일 따위에 대해선 상상할 수 없었다. 결국 그것은 문제하거나 모범생이거나 둘 중에 하나를 선택해야 한다는 것과 같았지만 나는 그 어디에도 속하지 않는다는 점에서만 모범이었으면 문제였을 뿐. 그러므로 손톱의 입장에서도 마찬가지. 나 또한 그것의 바깥에 불과하다. 오늘 우주의 뒷덜미가 내내 환하다. 당신은 매니큐어로 손톱을 덮으려 하고 나는 손톱을 깎는다. 우리는 예의를 위해 버리고 욕망을 위해 남겨지만 동시에 손가락 위에 두껍게 자라는 것들이 어느 쪽에 가까운지 알 수 없다. 다만 휴지 속으로 던져둔 손톱들과 날씨 그리고 나이에 대해서만 생각할 뿐 벌어진 손톱들은 언제나 희미하게 웃고 있다. 2013년 세계일보 히말라야 시다. 신윤숙 1970년 강원 양양 출생 강원대학교 국어국문학과 졸업 경희사이버대학교 미디어 문양 창작학과 재학 중 히말라야 시다. 나무는 그늘 속에 블랙홀을 숨기고 있지. 수백 기업 나이테를 걸친 히말라야 시다 한 그루 육중한 그늘이 초등학교 운동장을 갉아먹고 있다. 흰눈 쌓인 히말라야 갈망이라도 하듯 거대한 화살표 세월 지날수록 짙어가는 초록색 초록은 시간을 잠긴 블랙홀의 아가리다. 빨아들이는 건 순식간인지도 모르지. 그 속으로 구름다리 건너던 갈래머의 아이도 사라지고 수다 떨던 소녀들도 치마 주름 속으로 사라지고 유모차 끌던 아이의 엄마도 사라지고 반짝이던 날들의 망국기 교장 선생님의 긴 훈화도 사라지고 살군 거미줄 어스른 골목 지나올 때 아무리 걸어도 생은 막다른 골목을 벗어나지 못할 때 부싯돌 꺼내도 히말라시다 그 이름 나지게 불러본다. 멀어도 가깝고 으스러져도 사라지지 않는 그늘의 바람 막는 병풍처럼 그 자리에 우뚝 서 있다. 해마다 굶어지고 짙어지는 저 아가리들 쿡쿡 찌르고 찌르면 외계에서 온 모스부호처럼 떠돌다 가는 것들 먹는 하늘을 떠받들고 손 나무의 들숨 속으로 빨려 들어간다. 삼켜지지 않는 그늘 속에 되새떼 무리들 그림자 하나씩 물고 석양 저편으로 날아오른다. 2013년 문화일보 오늘의 상 정지우 1970년 구례 출생 경희사이버대학교 미디어문예 창작학과 졸업 오늘의 상 성당의 느티나무 그늘이 무더위에 끌리고 있다. 팔랑거리는 양떼들을 데리고 계절 속으로 입성하려면 가벼운 체위는 가리고 고딕의 시대를 지나야 한다. 폭염은 언덕에 한낮으로 누워있다. 구름의 미사포를 쓰고 그늘을 숙이던 오후는 초록의 전례를 들러주더니 밀빵을 혀에 얹고 한동안 입들이 닫혀 있을 것이다. 종탑에는 기머거리 새가 종소리를 둥지로 삼아 살고 있다. 회색을 입고 묵상에 잠긴 성전엔 돌기둥을 돌던 저녁의 의복이 걸쳐져 있다. 미사의 요일엔 검은 머리카락을 버리고 히브리어를 닮은 숟가락으로 점심을 먹는다. 오늘은 드레스 코드는 디저트가 없는 주일만 나는 테이블.
중세 햇빛이 스테인드 글라스로 들어오는 창문 귀가 잘려진 무늬에선 단풍잎 맛이 나는 오래된 말들이 달그락거린다. 촛대처럼 나무가 자꾸 떨어뜨리는 중얼거림들, 대신 울고 가는 가을 울음소리가 스르르 바닥에 끌린다. 계단이나 혹은 의자로 배치되어 있는 한철을 나는 양치기 소년으로 지내고 있다. 가난한 오늘 2013년 동아일보 가난한 오늘 이병국 1980년 강화 출생 인하대 국어국문학과 졸업 동대학원 한국학사 석사 수료 가난한 오늘 검지손가락 천마디가 잘려나갔지만 아프지 않았다. 다만 그곳에서 자란 꽃나무가 무거워 허리를 펼 수 없었다. 사방에 흩어놓은 햇볕에 머리가 헐었다. 바랜 눈으로 바라보는 앞은 여전히 형태를 지니지 못했다. 발등위로 그들의 그림자가 지나간다. 망막에 맺힌 먼 길로 뒷모습이 아른거린다. 나는 허리를 펴지 못한다. 두 다리는 여백이 겼다. 연필로 그린 햇볕이 달력 같은 얼굴로 비어있다. 뒤통수는 아무 말도 없었지만 양손 가득 길을 쥔 데가 흩날린다. 뒷걸음치는 그림자가 꽃나무를 삼킨다. 배는 고프지 않았다. 꽃이 떨어진다. 2013년 경향신문 녹번동 이혜존 1970년 충남 공주 출생 녹번동 1. 햇살은 오래전부터 내 몸을 기어다녔다. 뭉그러 잠근 며칠 산이 가까워져 진해가 나온다고 집주인이 약을 치고 갔다. 싱크대 구멍에도 막아놓았다. 네모를 그려놓은 곳에 양냄새가 진동하는 방문이 있다. 타오르는 동심원을 통과하는 찰옥수처럼 냄새의 불똥을 넘는다. 어둠 속에 진해 한 마리 조정 경기처럼 방바닥을 저어간다. 오늘은 평일인데 나는 백쪽으로도 밖을 나서지 않는다. 산이 슬퍼 보일 때가 있다. 희끗한 뼈마디를 드러낸 절개지. 자기 나무는 뿌리로 낭떠러지를 버틴다. 앞발이 잘리고도 언제 다시 발톱을 세울지 몰라 사람들이 그물로 가다 놓았다. 아물지 않은 상처가 골마가는지 파헤쳐진 흙점에서 벌레가 기어나온다. 바람이 신음소리 뱉어낼 때마다 마른 피 같은 황토가 쏟아져 내린다. 무릎 꺾인 사자처럼 그물을 찢으며 포효한다. 저마다 지붕을 내다 넣는다. 한때 담새 흔적을 기억하는 산속의 염전 소금꽃을 피운다. 옷가지와 이불이 만장처럼 펄럭이며 한때 이곳이 물바다였음을 알린다. 흘러내리지 못한 밭주기를 받아내는 그물들 부글부글 끓어올랐다. 방 안에 고인 물을 양동이로 편할 때 땀방울을 빗물을 섞였다. 오랫동안 산속에 갇혀있던 바다가 제 흔적을 짜릿한 결정으로 남긴다. 잔맛급 폭염이다. 살리나스처럼 계단을 잃은 집들을 지나 더 올라서면 신봉우리다. 계단 끝에 내다 넣은 내 몸 위 햇살이 기어다닌다. 페루 고산의 계단식 염전 2012년 한국일보 월면 차굴기 유서웅은 1981년 부산 출생 명지대학교 문예창작학과 박사과정 재학 중 월면 채굴기 몸 누일 곳을 모의하러 온 새 몇 마리가 소독된 달 표면을 마름질했다. 실로와 흡연구역의 담뱃불이 바람 안쪽에 수수선을 그었을 때 세 번째 옮긴 병원에서도 아버지의 머릿속 돌멩이는 깨지지 않아 한몸 추슬러 가던 길들만 허청거렸다. 온 세상이 앓으면 아픈 게 아니고 매일 아프면 그것도 아픈 게 아니라고. 위독한 시간들을 한 곳에 풀어놓으면서 아버지가 고요의 바다 어디쯤을 채굴하고 있었다. 병들도 힘 빠질 무렵 두개골을 망치질하는 마른 기침이 울퉁불퉁한 삶 쪽으로 흔들렸다. 몸속의 돌은 달 뒤편의 돌 같아 닳고 다른 땅 밑보다도 단단하고 거물수록 깊은 강맥에 이어져 있는데 어느 갱도에서 그는 길을 잃었을까. 저 큰 굴착기가 가지고 나올 단단한 돌돌이와 때때로 돌아눕던 그는 다리의 성근 터럭을 젊은 내게 보여주었다. 달에 얼리기 지구에 뿌리를 내리나 아무에게도 거기서 뭘 했는지 말해주지 않았다. 창밖 저탄 너머 캐넨 달빛이 벌써 내게 문병 오고 있었다.
2012년 조선일보 조련사 K 한명원 1965년 서울 출생 학원 논술 강사 조련사 K. 그는 입안에 송곳니가 점점 커지고 있는 것을 느꼈다. 두 발로 걷는 것이 불편할 때도 있어 혼자 있을 때 네 발로 걸어도 보았다. 야생은 그의 직업이 되었고 조련은 가늘고 긴 권력이 되었다. 모든 권력은 손으로 옮겨갈 때 가벼워진다. 눈치를 보는 것들의 눈빛은 언제나 심장을 겨냥하는 법. 다만 두려운 거는 손에 들려있는 권력일 뿐이니까. 조련사 K 그는 아침마다 동물원을 한 바퀴씩 도는 순방이 있다. 금빛 은행잎이 K의 머리 위로 왕관처럼 씌어진다. 철조망에 갇힌 초원이 펼쳐져 있다. K는 손을 흔들거나 휘파람을 분다. 잠자던 맹수가 눈을 뜨더니 달려온다. 무릎을 꿇는다. K는 맹수의 꼬리를 목에 두르고 맹수 코트를 걸치고 곤봉을 휘두르는 자신을 상상하곤 한다. 어느 날부턴가 K의 얼굴에 구른 나룻빛이 생기고 몸에 털이 자라고 손톱은 길어졌다. 모든 모이는 자신도 모르는 사이에 생긴다. 말 안 듣는 맹수에게 먹이를 주지 않고 채찍을 휘두르며 맹수보다 더 맹수처럼 사나워져 갔다. 얼마 전 야상의 모이가 철조망을 빠져나갔다. 그 후 K의 통장으로 감봉된 월급이 들어왔다. K는 자기 목을 조르는 조련사가 있다는 걸 처음 느꼈다. 머리카락이 빠지고 몸에 털이 빠지고 손톱이 빠졌다. 조론으로 청춘을 보낸 K는 결국 야생을 놓치고 말았다. 새로운 조론사들이 들어오고 그는 맹수들과 더 빨리 친해졌다. 동경하다 야생은 저쪽에서 어슬렁거렸다. 이빨 빠진 맹수 한 마리가 다른 맹수 눈치를 보고 어슬렁거렸고 금빛 양갈한 가을 저쪽으로 다 날아가 버렸다. 얼마간 퇴직금의 조론을 받는 힘없는 맹수가 되어 있었다. (2012년) 서울신문 저무는 집 여성민 충남 서천 출생 안양대 신학과에 총신대 신학대학원 졸업 저무는 집 지붕에 새가 휘파람을 불고 집이 저문에 저무는 집에는 풍차를 기다리는 바람이 있고 집에 새 면을 기다리는 한 면이 있고 저물기를 기다리는 시간이 있어서 저무는 것들이 저문에 저물기를 기다리는 시간엔 저물기를 기다리는 말이 있고 저물기를 기다리지 않는 말이 있고 저무는 것이 있고 저물지 못하는 것이 있어서 저물지 못하네. 저물기를 기다리는 말이 저무는 집에 가네요. 적네. 적는 사이 집이 저무네. 저무는 말이 소리를 저물고 저물지 못한 말이 문장으로 저무네. 새는 저무는 지붕에 앉아 휘파람을 부네. 휘파람이 어두워지네. 이제 집 안에는 저무는 것들과 저무는 말이 있네. 저물지 못하는 것들과 어두워진 휘파람이 있네. 저무는 것이 저물도록 휘파람을 불고 저무는 것과 저물지 않는 것 사이로 날아가 내 달과 나무 사이로 날아가네. 새는 항상 사이를 나네. 달과 나무 사이 저무는 것과 저물지 않는 것의 사이 그 사이에 긴장이 있네. 새는 단단한 부리로 그 사이를 찌르며 가네. 나무가 달을 찌르며 서 있네. 저무는 것들은 찌르지 못해. 저무는 달은 나무에 찔려 저물고 꽃은 꿀물에 찔려 저물고 노을은 산물에 찔려 저무네. 저무는 집은 저무는 것들을 가두고 있어서 저무네. 저물도록 노래를 기다리던 후렴이 노래를 후려치고 저무는 집에는 아직 당도한 문장과 이미 당도하지 않은 문장이 있네. 다 저무네. 2012년 문화일보 풍경재봉사 김민철 1981년 출생 서울과학기술대학교 문해창작학과 대학원 석사과정 재학 중 풍경재봉사 수령꽃잎을 꿰매는 이것은 별이 움트는 소리만큼 아름답다. 공기에 혀를 뜯는 이것은 금세 녹아내리는 봄눈 혹은 몸풀의 나무 뿌리에 날숨을 타고 오는 하얀 달일까. 오늘도 공기가 휘어질 듯하게 풍경을 박음질하는 장마전선은 하늘이 먹지를 튕겨놓고 간 봉제선이다. 대문 수문을 활짝 열어 태풍의 눈에 강주위를 엮어준다. 때마침 장맛비는 굵어지고 난 그걸 풍경 재봉사라 부른다. 오솔길에 둘러싸인 호수가 성장통을 앓기 전 빗방울이 호수 가스둘레를 재고 수면 옷감으로 재봉질한다. 소금쟁이들이 시침핀을 들고 가장자리를 단단히 고정시킨다. 흙비 물줄기들은 보풀하기에 옷으로 갈아입고 버드나무 가지에서 밤새 뭉친 실밥 무늬가 비치기도 했고 꾸벅 졸다가 삐끗한 실밥이 굴러 떨어지기도 했다.
그것은 풍경 재봉사의 마지막 바느질이 아닐까. 주먹을 꽉 쥐려던 수련의 얼굴로 툭 떨어지는 물방울. 수련꽃이 활짝 피어 호수의 브로치가 되었다.